މީގެ ކުރީގެ ވީޑިއޯގަ ވާނެ އަހަރެމެން ދަސްކޮށްފަ މެންޑެލޭ ލައިބްރަރީއަށް މަސްދަރުތަކުގެ މައުލޫމާތު، ހަވާލާ ދޭން ބޭނުންވާ މަސްދަރުތަކުގެ މައުލޫމާތު އަޅާނެ ގޮތް. މިޒަމާނުގަ އަހަރެމެން ވަރަށް ގިނަ ފަހަރަށް މި އެއްޗެހި ހޯދުމަށާ މިކަންކަން ކުރަން މި ބޭނުން ކުރަނީ އިންޓަނެޓް ނުވަތަ އިލެކްޓްރޯނިކް ޑާޓާބޭސްތައް މި ބޭނުން ކުރަނީ. އެހެންވީމަ މިގޮތަށް މި އެއްޗެހި ސާޗްކޮށް ހޯދާ ކަމަށް ވަންޏާ ހަގީގަތުގަ ވަރަށް ފަސޭހަ ގޮތެއް އެބަ އޮވޭ، މެންޑެލޭގެ ލައިބްރަރީއަށް މަސްދަރުތަކުގެ މައުލޫމާތު އަޅާލެވޭނެ. އެގޮތަށް މި އެއީ މެންޑެލޭގެ ޕްލަގިންއެއް ބޭނުންކޮށްގެން، ވެބް އިމްޕޯޓާ ޕްލަގިން ބޭނުންކޮށްގެން މި މަސައްކަތް އެބަ ކޮށްލެވޭ. އެހެންވީމަ މި ވީޑިއޯގަ ދައްކާލަން މިއުޅެނީ މެންޑެލޭގެ ވެބް އިމްޕޯޓާ ޕްލަގިން ބޭނުންކޮށްގެން މެންޑެލޭގެ ލައިބްރަރީއަށް މަސްދަރުތަކުގެ މައުލޫމާތު އަޅާނެ ގޮތް. މެންޑެލޭ ވެބް އިމްޕޯޓާ ބޭނުންކުރުމަށްޓަކާ ޖެހޭނީ މެންޑެލޭ ވެބް އިމްޕޯޓާ އިންސްޓޯލް ކޮށްލަން. އިންސްޓޯލް ކޮށްލުމަށްޓަކާ މެންޑެލޭ ރިފަރެންސް މެނޭޖާ ހުޅުވާލުމަށްފަހު، ރިފަރެންސް މެނޭޖާގެ މެނޫ ބާއިން މަތީގަ މީނދަ ޓޫލްސް މެނޫއަށް ދާނީ. އެއަށްފަހު ޓޫލްސް މެނޫގަ މީނދަ އިންސްޓޯލް މެންޑެލޭ ވެބް އިމްޕޯޓާ މިއަށް މި ފިތާލާނީ. މެންޑެލޭ ވެބް އިމްޕޯޓާއަކީ ވެބް އެކްސްޓެންޝަންއެއް. އެހެންވީމަ، މި އޮޕްޝަން ނެގީމަ ނުވަތަ މިތަނަށް ފިތާލީމަ ދެން ހުޅުވޭނީ އެ ކޮމްޕިއުޓަރެއްގެ ޑިފޯލްޓްކޮށް ސެޓްކޮށްފަ އިން ވެބް ބްރައުޒާއެއް. އެހެންވީމަ، އޭގެ ބަދަލުގަ އެ ޑިފޯލްޓް ބްރައުޒާއިން ކޮންމެހެން ހުޅުވުމުގެ ބަދަލުގަ އެ މީހަކު ބޭނުންވާ ބްރައުޒާއިން ހުޅުވާލުމަށް ފަހުވެސް ކުރިޔަށް ގެންދެވިދާނެ. އެހެން އަޅުގަނޑު ދައްކާލާނަން ފަހުން މި ބުނި ގޮތަށް މި މަސައްކަތް ކޮށްލުމަށްޓަކައި. އެހެން މިތަނަށް ފިތާލުމުގެ ބަދަލުގަ އަޅުގަނޑު މީތި މިނިމައިޒް ކޮށްލާފަ ހުޅުވާލާނީ އަޅުގަނޑުގެ ބްރައުޒާ ކްރޯމް. އެހެންމަ ކްރޯމްގެ ޓެބެއް ހުޅުވާލުމަށް ފަހު ކްރޯމްގަ ޖަހާލާނީ މެންޑެލޭ ވެބް އިމްޕޯޓާ އެކްސްޓެންޝަން. ޖަހާލާފަ ސާޗް މި ކޮށްލީމަ، އެންމެ ފުރަތަމަ މި ސާޗް ރިޒަލްޓްގަ ލިބިފަ މެންޑެލޭ ވެބް އިމްޕޯޓާ. chrome.google އުން ދައްކާފައި ރިޒަލްޓެއް މި. މި ރިޒަލްޓު މިތަނަށް ފިތާލާނީ މެންޑެލޭ ވެބް އިމްޕޯޓާ އިންސްޓޯލް ކޮށްލުމަށްޓަކާ. ކުރިން ބުނިހެން މެންޑެލޭ ވެބް އިމްޕޯޓާއަކީ އެކްސްޓެންޝަންއެއް. އެހެންވީމަ އެކި ކޮމްޕިއުޓާގަ ދެން އެ ބޭނުންކުރާ ވާޝަންއަކުން ފަހަރެއްގަ ސްކްރީންތަކުގަ މި ފެންނަ ގޮތް ތަފާތުވެދާނެ. އެކަމް ކުރިޔަށް ގެންދަންވީ އެ ކޮމްޕިއުޓަރެއްގަ އެހެން ވެސް ވެބް އެކްސްޓެންޝަންއެއް، ކްރޯމް ކަމަށް ވަންޏާ ކްރޯމް އެކްސްޓެންޝަންއެއް އެޅުމަށްޓަކާ ކުރިޔަށް ގެންދާނެ ގޮތަށް. އެމަ މި ކޮމްޕިއުޓަރުގަ މިވަގުތު މީނދީ އެޑް ކްރޯމް ބަޓަންއެއް ލިބިފަ. އެހެންވީމަ އެ ބަޓަން ބޭނުންކޮށްލާފަ އެކްސްޓެންޝަން އެޑް ކުރުމަށްޓަކާ މަސައްކަތް މި ކޮށްލަނީ. މިހާރު އެކްސްޓެންޝަން އެޑް ކޮށްލެވުނީމަ އޮޓޮމެޓިކުން މިހާރު މީނދީ ކްރޯމްގެ މަތީގަ މީނދެ މި ފެންނަނީ މެންޑެލޭގެ ކުޑަކުޑަ ބަޓަންއެއް. މި އެކްސްޓެންޝަން މި ބައި ފިތާލީމަ ތިރިން ވެސް މިއޮތް ފެންނަނީ މެންޑެލޭ ކުޑަކުޑަ ބަޓަންއެއް. އޭގެ މާނަޔަކީ މިހާރު މީނދީ އެކްސްޓެންޝަން، ވެބް އެކްސްޓެންޝަން އެޅިފައޭ، ވެބް އިމްޕޯޓާ އެޅިފައޭ މިހާރު މީނދީ ކްރޯމްއަށް. މެންޑެލޭ ވެބް އިމްޕޯޓާ އެކްސްޓެންޝަން އަޅާލުމަށް ފަހު މިހާރު އަޅުގަނޑު މަސައްކަތް މި ކޮށްލަނީ ކޮންމެސް އެއްޗެއް އިންޓަނެޓުން ސާޗް ކޮށްލުމަށްޓަކާ. ކޮންމެސް އެއްޗެއް ހޯދާލާފަ މި ވެބް ބްރައުޒާގެ ތެރެއިން މި އެކްސްޓެންޝަން ބޭނުން ކޮށްލަން. ދެން މިހާރު އެކްސްޓެންޝަން މިވަގުތު މަތިން ފެންނާކަށެއް ނެތް. އެހެންމަ މި އެކްސްޓެންޝަންގެ މީނދެ ބަޓަންއަށް ފިތާލީމަ މި ލިސްޓުން އަޅުގަނޑުމެންނަށް މީނދެ ޕިން ބަޓަން ބޭނުންކޮށްގެން ޕިން ކޮށްލެވިދާނެ މެންޑެލޭގެ ވެބް އިމްޕޯޓާ. އޭރުން މަތިން އަބަދުވެސް މި އެޑްރެސް ބާ ކައިރިން ފެންނަ ގޮތަށް މީތި ބައިންދާލެވިދާނެ. އެހެންމަ ކޮންމެއަކަސް ފުރަތަމަ ކަމަކީ އެއްޗެއް ސާޗް ކޮށްލުން. ސާޗް ކޮށްލަން އަޅުގަނޑު މި ބޭނުން ކޮށްލާނަން ގޫގަލް ސްކޯލާ. ގޫގަލް ސްކޯލާއަށް ވަދެފަ އަޅުގަނޑު ކޮންމެސް އެއްޗެއް ސާޗް ކޮށްލަން އަޅުގަނޑު މި ޖަހާލަނީ impact of student assessment on, impact of assessment for learning on students. ބޮޑަށް ޖާނަލް އާޓިކަލްއަކާ ވައްތަރުހެން ހީވާ ޓައިޓަލްއެއް މީ ހަމަ ސާޗް ކޮށްލީ. މީ ޖާނަލް އާޓިކަލްއެއް ކަހަލަ އެއްޗެއް ހޯދާލަން މި އުޅެނީ. އަޅުގަނޑު ހީވަނީ މީނދޭތި ރަނގަޅުވާނެހެން، ޓެއިލަ އެންޑް ފްރާންސިސްގެ ޖާނަލްއެއްގަ ޕަބްލިޝް ކޮށްފަ އިން އެއްޗަކަށް ވާތީ ހީވަނީ ރަނގަޅު އެއްޗަކަށް ވާނެހެން. އެހެންމަ ފިތާލާނަން މި އާޓިކަލްއަށް، Teachers Developing Assessment for Learning Impact on Student Achievement. އޯކޭ. ރަނގަޅު އެއްޗެއް ކަމަށް ފެންނަނީ. ޓެއިލަ އެންޑް ފްރާންސިސްގެ ޕޭޖުގަ މިހާރު މީނދީ އެ އާޓިކަލްގެ މުހިއްމު ބައިތައް ހުޅުވާލައިފަ މީނދީ. މި ހިސާބަށް އައިސް ދެން އަޅުގަނޑަށް އެއްކަލަ އެކްސްޓެންޝަންއަށް ފިތާލެވިދާނެ. ވެބް އިމްޕޯޓަރ އެކްސްޓެންޝަންއަށް. އެކްސްޓެންޝަންއަށް ފިތާލީމަ މި އަންނަނީ ސައިން އިން ވާން. އެއީ މެންޑެލޭއަށް ސައިން އިން ނުވެ އިން ކަމަށް ވަންޏާ. އެހެންވީމަ މި އަޅުގަނޑު ސައިން އިން ވެލާނަން. އެއީ މެންޑެލޭ އިންސްޓޯލް ކުރި އިރު ބޭނުން ކުރި ޔޫޒަރނޭމާ ޕާސްވޯޑް ބޭނުންކޮށްގެން ސައިން އިން ވެލާނީ. ސައިން އިން ވެލީމަ މިހާރު މިހިރަ ފެންނަނީ ލިސްޓު ކޮށްލާފަ މިހިރީ އެކްސްޓެންޝަންއަށް މިހާރު މި ދެނެގަނެފަ ހުރި އެކި ކަހަލަ ރިފަރެންސަސް. ކޮންމެއަކަސް މި ލިސްޓު ރަނގަޅަށް ބަލާލުމަށް ފަހުގަ މި އަހަރެމެން މި ބޭނުންވާ އެތި ކަން މި ޔަގީން ކޮށްލަންވާނެ މި ސިލެކްޓް މި ކުރެވެނީ، މި އިޚްތިޔާރު ކުރެވެނީ. އެހެންމަ މިހާރު މި އިނދީ ފާހަގަ ލެވިފަ އަސްލު އަހަރެމެން ނަގަން މި ބޭނުންވާ އެތި މި ވެބްސައިޓުން ފެންނަން މި އިނދެ ޖާނަލް އާޓިކަލްއާ ގުޅޭ އައިޓަމްގަ މިހާރު މި އިނދީ ފާހަގަ ލެވިފަ. އެހެންމަ ދެން ހަމައެކަނި ކޮށްލަން ޖެހޭ ކަމަކީ މަތީގަ މި އިނދެ މި ފާހަގަލުމަށް ފަހުގަ މަތީގަ މި އިނދެ އެޑް ޓު މެންޑެލޭ ބަޓަންއަށް ފިތާލަންވީ. ފިތާލީމަ އޮޓޮމެޓިކަލީ މި އާޓިކަލްއާ ބެހޭ، މި އާޓިކަލްއަށް ހަވާލާ ދިނުމަށް ބޭނުންވާނެ ހުރިހާ މައުލޫމާތެއް މެންޑެލޭއަށް މިހާރު ހުންނަން ވާނީ އެޅިފަ. އެހެންމަ އަހަރެމެން މެންޑެލޭއަށް ގޮސް ބަލާލާނަން ކިހިނެއްތޯ އެކަން ހިނގާފަ މިއޮތީ. މިހާރު މިއޮތް ފެންނަނީ ދާދި ދެންމެއަކު އެޅިފަ އޮތް އެތި. ފިތާލާފަ ތަފްސީލްތައް ބަލާލަމާ ހިނގާ މީގެ. މިއޮތީ އެއްކަލަ ޖާނަލް އާޓިކަލްއެއްގެ ގޮތުގަ މީތި މީނދީ އިންސްޓޯލް ވެފަ، ރެކޯޑް ވެފަ މެންޑެލޭގެ ލައިބްރަރީގަ. މިހިރަ ފެންނަނީ އޭގެ ޓައިޓަލް، މައްސަލައެއް ނެތް. ދެން މި މުސައްނިފުންގެ ނަންތައް ވެސް ހުރީ ރަނގަޅަށްތޯ ޗެކް ކޮށްލެވިދާނެ. ދެން ހުރި އެހެން މައުލޫމާތުތައް އެއީ މި ޖާނަލް އާޓިކަލްގެ އަހަރު، މި ދެން ޕޭޖް ނަންބަރު، ވޮލިއުމް އަދި އިޝޫ، މި އެއްޗިހިތައް ރަނގަޅުތޯ ވެބްސައިޓުން މި ކަށަވަރު ކޮށްލަން ވާނެ. އަހަރަކަށް މީނދީ 2010، މީގެ ޕޭޖް ނަންބަރަކަށް މީނދީ 49އަކުން 65އަކަށް. ދެން މީގެ ވޮލިއުމަކީ 11، އިޝޫއަކީ އެކެއް. އެހެންމަ މި ހުރިހާ މައުލޫމާތެއް މީގަ މިހިރީ، ހުރިހާ މައުލޫމާތެއް ވެސް މިހިރީ ރަނގަޅަށް. އޮޓޮމެޓިކުން މި އެއްޗިހި އާއިރުގަ ހުރިހާ އެއްޗެއް ވެސް މިހިރީ ރަނގަޅަށް. އެކަމް އެންމެ އެއްޗެއް އެބައިން. ބަލަ، ޖާނަލްގެ ނަން އިންތާގަ މިއޮތީ DOI ޖެހިފަ. އެހެންވީމަ އެއީ އޮޓޮމެޓިކުން އަންނައިރުގަ އެ ޖެހޭނެ މެނުއަލީ އެކަހަލަ ކަންކަން ރަނގަޅަށްތޯ ގޮއްސަ އޮތީ ކަށަވަރު ކޮށްލަން. އެހެންވީމަ، އެހެންމަ މިތަންކޮޅު ޖެހޭނެ ރަނގަޅު ކޮށްލަން. އެހެންމަ އެތަންކޮޅު ޑިލީޓް ކޮށްލާފަ ވެބްސައިޓުން އަހަރެމެން ކޮޕީ ކޮށްލާނީ ޖާނަލްގެ ނަން. މީނދެ ފެންނަނީ ޖާނަލްގެ ނަން Assessment in Education, Principles, Policy and Practice. އެހެންމަ މީތި އަހަރެމެން ގޮސް ކޮޕީ ޕޭސްޓް ކޮށްލާނީ ނުވަތަ ލިޔެލާނީ ޖާނަލްގެ ނަން އޮތްތާގަ. އިތުރު އެއްވެސް އެހެން މައްސަލައެއް ނެތް. އެހެންމަ މި ހިސާބުން މީތި މި އެންޓްރީ ރަނގަޅުވެފަ ކަމަށް މި ބަލަނީ. ހަމަ ކްލޯސް ބަޓަންއަށް ފިތާލާނީ. މިހާ ހިސާބުން މިއޮތީ މެންޑެލޭ ވެބް އިމްޕޯޓަރ އަޅާށާ އަދި ވެބް އިމްޕޯޓަރ ބޭނުންކޮށްގެން މެންޑެލޭގެ ލައިބްރަރީއަށް މި ހަވާލާ ދޭނެ އެއްޗެއް ރެކޯޑު ކޮށްލާނެ ގޮތް އަހަރެމެންނަށް ދަސްވެފަ. އެހެންވީމަ، އަނެއްކާވެސް އިތުރު އެހެން ވީޑިއޯއަކާއެކު ބައްދަލު ކޮށްލުމުގެ އުއްމީދުގަ މި ވީޑިއޯ މި ހިސާބުން ކުރުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް.